একটা দুটো পচা আলু বেরিয়েছিল, মমতাদি জানলা দিয়ে ছুঁড়ে ফেলে দিয়েছেন। জানলার ওপাশে বাটি হাতে বসেছিল অমিত শাহ, দিলীপ ঘোষ, এই গদ্দার চোর শুভেন্দুকে পচা আলু নিয়েছে। মেদিনীপুরবাসী চিরদিন দিদির কাছে কৃতজ্ঞ, বলছে কে? গদ্দার শুভেন্দু অধিকারী। আরে নাড্ডাজি নিজে স্টেটে যেখানে থাকেন, নির্লজ্জ বেহায়া, সেখানে নিজে স্টেটে যে লোকটা ভারতীয় জনতা পার্টির সরকার রাখতে পারে না, সে এসছে এইখানে আপনাদের জ্ঞান দিতে। নিজে স্টেট জেতাতে পারে না, সে এসছে এইখানে এই গদ্দার, বেঈমান, চোর, চিটিংবাজ, মেরুদণ্ডহীন, তোলাবাজ, ব্ল্যাকমেলার, ঘুষখোর শুভেন্দু অধিকারীর হয়ে দালালি করতে। বয়স্ক মানুষ, কথা বলতে খারাপ লাগে। আপনাদের সাংসদ এই বয়সের এত বেঈমানি, তৃণমূলের প্রতীকে জিতে, তৃণমূলের কর্মীদের আবেগের উপর ভর করে, তৃণমূলের শহীদদের রক্তের উপর ভর করে পার্লামেন্টে গেছেন, আর আজকে দাঁড়িয়ে বলতে পারছেন না আপনি কোন দলে দাঁড়িয়েছেন, কারণ আপনি বিজেপি জুতো পালিশ করতে গেছেন। সুদে আসলে শোধ তুলব। আয় বিজেপি দেখে যা তৃণমূলের ক্ষমতা। মাত্র 2 দিন 3 দিনের প্রিপারেশন আপনারা যা করেছেন, তাতে বিজেপির সভায় যত লোক ছিল সেটা তো শুধু আমাদের মঞ্চে আছে, আর বাকি তো জনসমুদ্র। একটা প্রতিবাদ সভা, কারণ কিছু মিথ্যা কথা বলে গেছেন বিজেপি নেতৃত্ব। আপনারা একটু যদি পিছিয়ে যান তাহলে ওনাদের দেখতে সুবিধা হয়। দেখুন, আমি খুব সংক্ষেপে বলছি। ঠিক আছে, দেখছে ওরা সচ্ছে। দেখুন, খুব সংক্ষেপে বলছি। মায়েরা, বোনেরা, এই যে আমাদের উপহার দিয়েছেন শঙ্খ, এই যে শঙ্খ উপহার দিয়েছেন আপনাদের এখান থেকে, কারণ এই শঙ্খ এখানকার প্রোডাক্ট, এখানে আপনাদের প্রতীক, আপনাদের ভালোবাসার জিনিস, আবেগের জিনিস শঙ্খ। শঙ্খ বাজিয়ে মাকে ঘরে এনেছি, সুগন্ধি ধূপ জেলে আসন পেতেছি, প্রদীপ জেলে নিলাম তোমায় বরণ করে, ধন ধান্যে ভরো আমার এ ঘরে, এসো মা লক্ষ্মী বসো ঘরে, আমার এ ঘরে থাকো আলো করে। লক্ষ্মীর ভান্ডার মমতা ব্যানার্জি দিয়েছেন আপনাদের মায়েদের, বোনেদের ঘরে ঘরে। একটা বাজেট গেল, বাজেট দেখেছেন? সেই বাজেট আম জনতার বাজেট, আপনার আমার বাজেট, মা মাটি মানুষের বাজেট। আপনি উন্নয়ন যেরকম পাচ্ছেন, তেমনি প্রত্যেকটি পরিবারে, প্রত্যেকটি ঘরে দিদির সামাজিক সুরক্ষা, এই যে সামাজিক সুরক্ষা, দিদির সুরক্ষা কবচ পরে আমরা সব ঘুরে বেড়াচ্ছি। আপনারা দেখবেন দুটো সরকার, একটা দিল্লিতে বিজেপির, পেট্রোল, ডিজেল, রান্নার গ্যাস, কেরোসিন তেল, কৃষকের সার, জীবনদায়ী ওষুধ দাম বাড়ছে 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 বাড়ছে, আর ব্যাংকের সুদ কমছে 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 কমছে। এখানে আমরা কি বলি? এই আনোয়ার শুরু করেছিল, আনোয়ার পুরোটা করে উঠতে পারেনি। আমরা কি বলি? আমরা বলি মমতা ব্যানার্জি সরকার কাজ করছে, এমন কাজ করছে যে প্রত্যেকটা পরিবার, প্রত্যেকটা মানুষ তার উপকার পাচ্ছে। আমরা বলি তো, আমরা কারা? তৃণমূল কংগ্রেস। এবার একটু ভালো করে শুনে দেখুন তো, আমরা যেটা বলছি সেটা ঠিক না ঠিক না। আজকে জননেত্রী মমতা বন্দ্যোপাধ্যায়ের যে লড়াই, এই লড়াই আমাদের জিততেই হবে। তিনি জন্মে দিয়েছেন শিশু সাথী, মারা গেলে দিয়েছেন সমব্যাথী। তিনি কৃষক বন্ধু করেছেন, কৃষকের ফসলের 1750 টাকায় ধান কিনছেন। এক হাতে ধান দিন, এক হাতে চেক নিন। মমতা বন্দ্যোপাধ্যায় সরকার দুহাত ভরে মানুষকে উন্নয়ন করেছে। আমরা কাঁথিবাসী, পূর্ব মেদিনীপুরবাসী চিরদিন দিদির কাছে কৃতজ্ঞ। বলছে কাঁথিবাসী, মেদিনীপুরবাসী চিরদিন দিদির কাছে কৃতজ্ঞ। বলছে কে? গদ্দার শুভেন্দু অধিকারী। কাঁথিবাসী তো কৃতজ্ঞ, আপনারা তো কৃতজ্ঞ, আমরা তো কৃতজ্ঞ, মানুষ তো কৃতজ্ঞ। তাহলে যখন
একজন ব্যক্তি দাঁড়িয়ে দাঁড়িয়ে একই উন্নয়নের কথা বলেন, তার লজ্জা করে না? এখন বিজেপির অমিত শাহ জুতো পালিশ করতে চলে গেছে বেঈমান গদ্দার। আমরা কি বলেছি? আর্থিক নীতির লড়াই হবে, আর্থিক নীতির লড়াই হবে। ওদের সরকার দাম বাড়াচ্ছে, এসবিআই থেকে এলআইসি শেষ করে দিচ্ছে, আমাদের সরকার উন্নয়ন করছে, রাস্তা, আলো, জল, এমপ্লয়মেন্ট। আমাদের সরকার কন্যাশ্রী, আমাদের সরকার রূপশ্রী, স্বাস্থ্য সাথী 50টা, 60টা, 70টা তফাৎ। আর ওরা কি ভেবেছিল যে ভোটের আগে বলেছে আব কি বার 200 পার। মানুষ ভোটের পরে বুঝেছেন 200 পার বলছে পেট্রোলের দামটাকে 200 পার করাবে বলে। এই সরকার, এটা সরকার। 24 আসছে, তার আগে পঞ্চায়েত। আপনাদের অধিকার, মায়েদের অধিকার। মায়েরা দুধ থেকে সবজি কাটেন তো, সবজি কাটেন তো, একটু জোরে হাত তুলুন, সবজি কাটেন তো। যখন সবজি কাটতে কাটতে দেখেন একটা পচা আলু, একটা পচা টমেটো, কি করেন? রান্নাঘর থেকে ছুঁড়ে ফেলে দেন। মমতা ব্যানার্জিও বাংলার মানুষের জন্য রান্না করছিলেন, একটা দুটো পচা আলু বেরিয়েছিল, মমতা দি জানলা দিয়ে ছুঁড়ে ফেলে দিয়েছেন। জানলার ওপাশে বাটি হাতে বসেছিল অমিত শাহ, দিলীপ ঘোষ, এই গাদ্দার চোর শুভেন্দুকে পচা আলু নিয়েছে। কেন গেছে শুভেন্দু আজকে এত কুৎসা? নাড্ডাজি, আপনি এখানে এসছেন পশ্চিমবঙ্গে কাঁথির মাটিতে, পবিত্র পূর্ব মেদিনীপুরের মাটিতে। আরে নাড্ডাজি নিজে স্টেটে যেখানে থাকেন, নির্লজ্জ বেহায়া, সেখানে নিজে স্টেটে যে লোকটা ভারতীয় জনতা পার্টির সরকার রাখতে পারে না, সে এসছে এইখানে আপনাদের জ্ঞান দিতে। হেরো নাড্ডা। হিমাচল প্রদেশ বিজেপি সরকার ছিল, হেরে গেছে। কার স্টেট? নাড্ডা স্টেট। নিজে স্টেট জেতাতে পারে না, সে এসছে এইখানে এই গাদ্দার, বেঈমান, চোর, চিটিংবাজ, মেরুদণ্ডহীন, তোলাবাজ, ব্ল্যাকমেলার, ঘুষখোর শুভেন্দু অধিকারীর হয়ে দালালি করতে। এ লড়াই চলবে, এ লড়াই চলবে। একটা তৃণমূল প্রার্থীকে জেতাবার জন্য ভোট দেবেন না, ভোট দেবেন আপনার কন্যাশ্রীর অধিকার, আপনার লক্ষ্মীর ভান্ডারের অধিকার। এই অধিকারটা রাখার জন্য জোড়া ফুল এই চিহ্নে ভোট দেবেন। মায়েরা, বোনেরা, আমাদের নীতি কি জানেন? মমতা দিদির নীতি কি জানেন? আপনাদের যেভাবে একটা দল, তৃণমূল কংগ্রেস, এমপি, এমএলএ, পঞ্চায়েত, পুরসভা, দলের পদ সবেতে দেখুন পরপর আরো বেশি মহিলাদের সামনে আমরা এগিয়ে দিচ্ছি। কারণ আমরা বিশ্বাস করি মমতা ব্যানার্জি শুধু ওই ছবিটায় নেই। আমরা বিশ্বাস করি মমতা ব্যানার্জির যা নীতি, তাতে এই দিদিটা মমতা ব্যানার্জি, ওই বৌদি মমতা ব্যানার্জি, এই বোনটা মমতা ব্যানার্জি, বাংলার প্রতি ঘরে, প্রতি পরিবারে একজন করে মমতা ব্যানার্জি তৈরি করছে সর্বভারতীয় তৃণমূল কংগ্রেস। আর এই সংগতিটা রাখতে হবে। উন্নতিতে পারছে না, উন্নয়নে পারছে না, হিন্দু মুসলমান, হিন্দু মুসলমান, হিন্দু মুসলমান করছে। আরে হিন্দু তো আমরা জন্মসূত্রে হিন্দু, আনোয়ার জন্মসূত্রে মুসলমান, তাতে কি এসে গেল? আপনার ঠাকুর আপনার বাড়িতে রাখুন, মনে রাখুন। আমার ঠাকুর আমি মনে রাখবো, কিন্তু রাস্তায় যখন নামছি এটা রুটি কাপড়া আর মাখানের লড়াই। ঘরের ঠাকুরকে রাস্তায় নামাবেন না। আমি বিজেপিকে বলছি, জান না, যারা বিজেপি একবার সামনের পেট্রোল পাম্পে গিয়ে বলুন জয় শ্রীরাম, আমি বিজেপি, আমায় 50 টাকা লিটারে পেট্রোলটা দিন। দেবে না। আমি বিজেপিকে জয় শ্রীরাম বলতে রাজি আছি। যদি পাড়ার পেট্রোল পাম্পে গিয়ে জয় শ্রীরাম বললে 50 টাকা লিটারে পেট্রোল দেয়, 40 টাকা লিটারে ডিজেল দেয়, কেরোসিনের দোকানে গিয়ে জয় শ্রীরাম বললে 30 টাকায় কেরোসিন পাওয়া যায়, আমিও তাহলে জয় শ্রীরাম বলতে রাজি আছি। কিন্তু ওই স্লোগানটা, ওই ধর্মের স্লোগানটা মানুষকে ভাগ করতে ব্যবহার হচ্ছে। শুভেন্দু অধিকারী হঠাৎ তিলক কেটে নাচছে, তিলক কেটে নাচছে, দেখেছেন? হঠাৎ তিলক কেটে নাচছে। তা আমাকে সবাই সাংবাদিক বন্ধুরা বললেন, আরে শুভেন্দু অধিকারী তো নাচছেন কীর্তনের সঙ্গে।
আমি বললাম ওটা কীর্তন। কীর্তন কত সুন্দর হয় বলুন তো, কীর্তনের একটা ছন্দ আছে, হরিহরায় নম কৃষ্ণ মাধবায় নম, মাধবায় রাঘবায় কেশবায় নম। তো কীর্তন তো এরম হবে। আর শুভেন্দু সোজা নাচছে, ওটা কিসে নাচছে জানেন? একটা নেতে যেমন তেমন, একটা নেতে যেমন তেমন, দুটা নেতে রুগী, সারা জীবন চুরি করে শুভেন্দু নাকি যোগী। বয়স্ক মানুষ, কথা বলতে খারাপ লাগে, আপনাদের সাংসদ এই বয়সের এত বেইমানি, তৃণমূলের প্রতীকে জিতে, তৃণমূলের কর্মীদের আবেগের উপর ভর করে, তৃণমূলের শহীদদের রক্তের উপর ভর করে পার্লামেন্টে গেছেন, আর আজকে দাঁড়িয়ে বলতে পারছেন না আপনি কোন দলে দাঁড়িয়েছেন, কারণ আপনি বিজেপি জুতো পালিশ করতে গেছেন। সুদে আসলে শোধ তুলব। সব জায়গায় শান্তিপূর্ণ অবাধ নির্বাচন হবে। তৈরি হন। গ্রামে গ্রামে মা বোনেদের দুর্গ, গ্রামে গ্রামে ভাইদের দুর্গ, প্রতিটা বুথ মিনিমাম 51% ভোট, ম্যাক্সিমাম 100% ভোট। কোন জায়গায় একটা বিজেপির দুই ভাই সিপিএম আর কংগ্রেস আই। যদি কেউ ভুলেও থাকেন সিপিএম বা কংগ্রেসকে ভোট দেবেন, জেনে রেখে দিন ওরা বিজেপির বি টিম, ভোট ভাগ করতে চাইছে। একটা ভোট যদি সিপিএম বা কংগ্রেস পায়, সব থেকে খুশি হবে ভারতীয় জনতা পার্টি। আপনার যদি মনে হয় পেট্রোল ডিজেল রান্নার গ্যাস কৃষকের সার দাম বাড়াবেন, আপনি বিজেপিকে ভোট দিন। কিন্তু আপনার যদি মনে হয় এগুলো রুখতে হবে, আর কন্যাশ্রী থেকে লক্ষ্মীর ভান্ডার সব অধিকার রাখতে হবে, আপনার একটাই জায়গা সর্বভারতীয় তৃণমূল কংগ্রেস, একটাই প্রতীক। কি প্রতীক? জোড়া ফুল, একটা নেত্রী, নাম কি? এই লড়াই সামনের দিন চলুন, সেই লড়াই আবার আপনাদের সঙ্গে দেখা হবে। আজকে আমি একদম বেশি এগোবো না। শত্রুঘ্নজি তিনি এসছেন এবং তাকে আবার আসানসোলে ফিরতে হবে। ফলে আমাদের সকলের শ্রদ্ধেয় দীর্ঘদিনের সর্বভারতীয় চলচ্চিত্র তারকা মেগাস্টার এবং রাজনীতিবিদ হিসেবেও সকলের কাছে যিনি শ্রদ্ধা পেয়েছেন, সম্মান পেয়েছেন এবং সাফল্যের সঙ্গে যিনি রাজনীতি করছেন সর্বভারতীয় ক্ষেত্রে, এবং বিজেপির জনবিরোধী নীতির বিরুদ্ধে মাথা উঁচু করে যিনি বিদ্রোহ করেছেন, সেই শত্রুঘ্ন সিনহা এরপর আপনাদের সামনে বলবেন। আমি আজ এখানে শেষ করছি। জয় হিন্দ, বন্দে মাতরম, সর্বভারতীয় তৃণমূল কংগ্রেস জিন্দাবাদ, জয় বাংলা। কেউ আপনারা উঠবেন না। এখন আমাদের এই সভার যার একেবারে শেষ বক্তা, অত্যন্ত জনপ্রিয় মানুষ ভারতবর্ষের ক্ষেত্রে, এবং আমি যখন কলেজে পড়ি উনার বই দেখবার জন্য লাইনে দাঁড়িয়ে টিকিট কেটে বই দেখেছিলাম। কালীচরণ বই, আপনি কালীচরণে অভিনয় করেছিলেন। যাই হোক, এখানকার মানুষ কিছু ডায়লগ আপনার শুনবে আশা করে। এখন শত্রুঘ্ন সিনহা মহাশয় আপনাদের সামনে, আমাদের দলের এমপি, তিনি আপনাদের সামনে বক্তব্য রাখছেন। खामोश। बहुत जान है इस सभा में, बहुत जान है। আমি সব থেকে আগে এখানে বসে আছেন সব থেকে লোকপ্রিয় আমাদের বন্ধু, আপনাদের মন্ত্রী, এমএলএ অখিল বাবু, কুণাল বাবু এত ভালো বক্তব্য দিয়েছেন, এত ভালো স্পিচ করলেন, একবারে ফ্যান্টাস্টিক বলতে পারি। আমি তো শুনছিলাম, আরে যদি কন্টিনিউ করতো আমি কখনো মাইন্ড করতাম না, আমি বলতাম ফ্যান্টাস্টিক, ভেরি ভেরি গুড কুণাল বাবু, আপনার ফিউচার ইজ ভেরি ব্রাইট। দারুণ বলেছেন। তরুণ বাবুকে, অভিজিৎ বাবুকে, সবজন এখানে যা বসে আছেন আমি প্রণাম করছি। অল তৃণমূল কংগ্রেস লিডার্स एंड वर्कर्स, सब भाई के আমি प्रणाम करছি। और यहाँ देख रहा हूँ
इतने हमारी घर की बहनें और माताएं बैठी हुई हैं, सबको प्रणाम करता हूं। इतने कम समय की नोटिस के बाद आज तक दीघा रामपुर के इतिहास में शायद सबसे बड़ी सभा, और वो भी 2-3-4 दिन के नोटिस पे, आज जो देख रहा हूं, और किसी दल के अभी बहुत बड़े नेता आए थे अभी शायद 11-12 तारीख को यहां पे, उससे 20 गुना 25 गुना बड़ी सभा, यानी वो सभा नहीं थी, वो नुक्कड़ सभा थी। और नुक्कड़ सभा के बाद ये जबरदस्त, जैसा कुणाल बाबू ने कहा, ये जन समुद्र, ये विशाल, ये अद्भुत, इतनी बड़ी सभा आप लोगों ने की, करके दिखा दिया डंके की चोट पे। मैं इसके लिए तृणमूल कांग्रेस के नेताओं का, तृणमूल कांग्रेस के जबरदस्त कार्यकर्ताओं का, और सबसे ज्यादा अपने रामनगर और दीघा के अपनी जनता जनार्दन का मैं बहुत बहुत आभारी हूं, बहुत बहुत प्रणाम करता हूं। मैं আমাকে কেউ জিজ্ঞেস করলো, এখনই আসার সময় আমাকে জিজ্ঞেস করলো কি আপনি তো বিজেপিতে ছিলেন, আপনি অটল বিহারী বাজপেয়ী গভর্নমেন্টে ক্যাবিনেট মিনিস্টার ছিলেন, হেলথ মিনিস্টার ছিলেন আপনি, তারপরে আপনি শিপিং মিনিস্টার ছিলেন, আপনি ছেড়ে দিলেন, যা কুণাল বাবু বললেন বিদ্রোহ করে চলে এসেছি। কেন? बहुत लोग जानना चाहते हैं क्यों छोड़ दिया। फॉर द सिंपल रीजन कि अटल बिहारी वाजपेयी के जमाने में बड़ी अच्छी सरकार थी, हमारी अपनी देश की सबसे लोकप्रिय नेता, बिहार बंगाल की सबसे बड़ी मास लीडर, इतनी अच्छी इमेज की रॉयल बंगाल टाइग्रेस, द ऑनरेबल सीएम ऑफ बंगाल ममता बनर्जी जी भी उस सरकार में थी और हम भी उस सरकार में थे। और उस वक्त डेमोक्रेसी चलती थी, उस वक्त लोकतंत्र था, लोकशाही थी। और अभी धीरे धीरे हमारे मित्र माननीय प्रधानमंत्री देश के नरेंद्र मोदी जी की सरकार में वो लोकशाही धीरे धीरे बदलकर तानाशाही में आ गई, अथॉरिटेरियन रूल, यानी अहंकार से भरपूर सरकार, तानाशाही और ईवीएम मशीन का खेल करके सामने आने वाली सरकार जिस तरह से अपनी अकड़ दिखाई, अहंकार दिखाया, हमने जनता के हित में, लोगों के हित में बात की। मैंने कहा नोटबंदी बहुत गलत हुआ है। आपको याद होगा पूरे देश में सबसे पहले नोटबंदी के खिलाफ आवाज मैंने उठाई थी, और यहां पे हमारी सर्वमान्य सबसे लोकप्रिय नेता ममता जी ने तो डंका बजा दिया था, इतना जबरदस्त बजा किया था। ममता जी और हम साथ साथ एक ही पेज पे रहे हैं, उनका स्नेह प्राप्त होता रहा है, उनका मार्गदर्शन प्राप्त होता रहा है। मेरा अपना मानना है कि पूरे राष्ट्र में जयप्रकाश नारायण जैसे महान नायक के बाद कोई अपने दूरदृष्टि की वजह से, अपनी सादगी की वजह से, सिंप्लिसिटी की वजह से, कोई अपने स्ट्रगल की वजह से, अपनी क्षमता की वजह से कोई नेता सबसे बढ़कर आई है तो वो है हमारी ममता और ममता बनर्जी। और हम दोनों सेम पेज पे रहे। उन्होंने भी कहा बहुत गलत हुआ है, ये देश की जनता के खिलाफ हुआ है नोटबंदी। हमने कहा अभी नोटबंदी से उभर ही नहीं पाए थे कि तब तक कॉम्प्लिकेटेड जीएसटी कर दिया। जीएसटी में एक साल में 365 दिन होते हैं।
अभी तक जीएसटी में करीब करीब 400 बार संशोधन हो चुका है, हर दूसरे दिन संशोधन, यानी कि कोई क्लैरिटी नहीं। अहंकार और कंफ्यूजन से पॉलिसी सामने आती गई और हमसे बर्दाश्त नहीं हुआ। हमने कहा व्यक्ति से बड़ा पार्टी होता है और पार्टी से बड़ा देश होता है, देश से बड़ा कुछ नहीं होता। मैं पार्टी की बात स्वीकार नहीं कर रहा हूं और इसीलिए यंगर जनरेशन আপনাকে আমি বলতে চাই, যদি আপনি শুনতে চান তাহলে আমি বলতে চাই कि आबरू पे आंच आए अगर तो टकराना जरूरी है, आबरू पे आंच आए अगर तो टकराना जरूरी है, जो जिंदा हो तो जिंदा नजर आना जरूरी है। और हमने कहा बस अब नहीं, और इसीलिए जो कुणाल बाबू ने कहा विद्रोह करके और मैं एक नई दिशा में लेकिन सही दिशा में शामिल हुआ। ममता जी के निमंत्रण पे, ममता जी के आदेश को अध्यादेश मानते हुए मैं यहां आसनसोल आया और आपके आशीर्वाद से और सहयोग से शायद एक रिकॉर्ड कायम करते हुए आपकी जीत हुई है, मेरी जीत नहीं हुई है। मैं तो ममता जी का एक सिपाही हूं, चाहे एक सिपा सालार हूं, लेकिन जो भी हुआ है वो जीत मेरी जीत नहीं, सही मानों में वो बंगाल के लोगों की जीत हुई है, आसनसोल की जनता जनार्दन की जीत हुई है, तृणमूल कांग्रेस और तृणमूल कांग्रेस के कार्यकर्ताओं और नेताओं की जीत हुई है। और सबसे बड़ी जीत अगर हुई है तो हमारी, आपकी, सबकी अपनी ममता जी या ममता दीदी की जीत हुई है। अभी इसके बाद इस तानाशाह गवर्नमेंट ने अपने लोगों को जगह जगह भेजना शुरू किया है। इनके पास धन शक्ति बहुत है। आपने देखा होगा अभी पिछले चुनाव में ममता जी के खिलाफ क्या नहीं करने की कोशिश की, और आप लोग के खिलाफ, तृणमूल कांग्रेस के खिलाफ, बंगाल के लोगों के खिलाफ, गरीबों के खिलाफ, महिलाओं के खिलाफ, यहां पे हमारे आम जनता के खिलाफ। और जिस तरह से उन्होंने मनी पावर, मसल पावर, गन पावर, गून पावर का इस्तेमाल करके धन शक्ति से सामने लेकर आए बीजेपी को, वहीं ममता जी की अपनी सूझबूझ, अपनी अच्छी छवि, उनका अपना नेतृत्व, उनकी सादगी, उनका आयरन लेडी होना और अपने व्हील चेयर पे भी उन्होंने इनके धन शक्ति का जवाब अपनी जनशक्ति से दिया और भारतीय जनता पार्टी के परखच्चे उड़ा दिए। नारे थे कि अब की बार 200 के पार। आपको पता है क्या हशर हुआ और क्या इतिहास हुआ, आपने देखा है। ऐसी ममता जी जिन्होंने क्या क्या नहीं किया अपने लोगों के लिए, हमारे लोगों के लिए और हमारे घर की महिलाओं के लिए। ये जितनी अभी कुणाल बाबू बोल रहे थे, उसके पहले अखिल गिरी जी बता रहे थे। आप खुद सोचिए, एक कहावत है कि जो बंगाल आज सोचता है, भारतवर्ष कल सोचता है। What Bengal thinks today, India thinks tomorrow। ये आयुष्मान भारत की बहुत चर्चा करते हैं हमारे दोस्त जो हैं भारतीय जनता पार्टी के, हमारे नेतागण बहुत बातें करते हैं। आयुष्मान भारत, आयुष्मान भारत सिर्फ 5 लाख तक, और सिर्फ बीपीएल कार्ड जिनके पास है जो जुगाड़ कर सकते हैं, और उसमें भी सबको नहीं मिल रहा है। कि पूरे भारतवर्ष में, बंगाल में ममता जी ने वो करके दिखाया जो अद्भुत, बेमिसाल और स्वास्थ्य साथी की योजना दी आपके सामने, जिसमें कोई बीपीएल कार्ड नहीं। पूरा बंगाल का परिवार जो है, चाहे बिहार से है कि झारखंड से है कि बंगाल से है कि उड़ीसा से है, जहां से भी है, हरियाणा से कि पंजाब से है कि हमारे सरदार जी हैं, सब बंगाल में बंगाल के बेटे हैं
जय बांग्ला है उनका, और उनके लिए सबके लिए बराबर यही किया स्वास्थ्य साथी योजना। और वहां पे कोई नहीं जुगाड़ की जरूरत नहीं है। और 5 लाख, और मुझे लगता है आने वाले दिनों में, वैसे तो आज भी ठीक है, 5 लाख फरवरी मार्च तक खत्म हुआ और उसके बाद फिर अगर कुछ हुआ तो फिर 5 लाख, यानी समझिए कई लोगों को 1 लाख में 10, 1 साल में 10 लाख का ये प्रभाव पड़ता है। उसी तरह से जो महिलाओं के लिए पेंशन, जो महिलाओं के लिए, लड़कियों के पढ़ाई लिखाई के लिए 9 से लेके पोस्ट ग्रेजुएट तक, ये सब कहीं नहीं सुना, कहीं नहीं देखा। आज जगह जगह चर्चे हो रहे हैं। किसानों के लिए जो सुविधाएं, गरीबों के लिए, SC ST के परिवार के लिए, ये कहीं नहीं जो आज बंगाल में हुआ और बंगाल में हो रहा है। आपने देखा होगा अभी अभी बजट हुआ था, सेंट्रल गवर्नमेंट का बजट। आप बंगाल गवर्नमेंट का बजट देख लीजिए, कहीं लोगों पे भार नहीं। और अभी सेंट्रल गवर्नमेंट का बजट, जिसका पहला रिएक्शन मैंने ही दिया था, आप खुद सोचिए, कहीं देखा है कि SC ST परिवार के लिए कुछ किया हो, किसानों के लिए कुछ किया हो, नौजवानों के लिए कुछ किया हो, महंगाई इतनी बढ़ी हुई है उसको कम करने के लिए कुछ किया हो, दूध का दाम इतना बढ़ गया है, पेट्रोल का दाम बढ़ गया है, डीजल का दाम बढ़ गया है, कुछ किया हो? कुछ नहीं। ये चुनावी बजट था, चुनाव को लेके दिमाग में ये बजट सामने लेकर आए। मगर यकीन मानिए, चुनाव में इस बार 2024 में एक तरफ तो हमारी ममता जी सबसे बड़ी गेम चेंजर बनकर सामने आएंगी इस बार, आप मेरी बात का यकीन रखिए। वहीं दूसरी तरफ देखिएगा, माननीय प्रधानमंत्री जी या उनके लोगों के होश ठिकाने आ जाएंगे, पर खच्चे उड़ जाएंगे। जैसा पिछली बार नाम दिया था, अब की बार 200 पार, इस बार वो शायद 100 भी नहीं पार कर पाएंगे, 100 भी पार करना मुश्किल हो जाएगा उनको। इसलिए जरूरत है आप लोग के साथ की सहयोग की, खासकर ममता जी के लिए जो ट्राइड टेस्टेड और सक्सेसफुल लीडर है। ममता जी जिन्होंने असंभव को संभव करके दिखाया, नामुमकिन को मुमकिन करके दिखाया, ऐसी ममता जी जो अभी शायद जब अनाउंस हुआ ग्राम पंचायत का, ग्राम पंचायत के चुनाव होंगे, मदर ऑफ ऑल इलेक्शंस, ग्राम पंचायत जन जीवन से जुड़ा हुआ और ग्रामीण क्षेत्र से जुड़ा हुआ ये चुनाव होगा ग्राम पंचायत। उसमें आप खुद देख लीजिएगा कि कैसे सेंटर के और कैसे वो नेता लोग जो 200, 500, 1000 की नुक्कड़ सभा करने आ रहे हैं, उनके कैसे होश उड़ जाएंगे। रिजल्ट का इंतजार कीजिए, ये रिजल्ट अभी बहुत जल्दी सामने आने वाला है। इसलिए मैं कह रहा हूं आप लोगों से, मैं जो यहाँ पे आके आपके अपने परिवार के सदस्य के नाते আপনার শত্রুঘোষণা, আপনার সামনে, আপনার সঙ্গে এসেছি আমি, আপনার সঙ্গে যাব, আমি এইখানেই আছি। আর প্রত্যেক মাস, প্রত্যেক দিন আমি যা প্রোগ্রাম আমাকে দেয় ওরা, আমি ওইখানে আছি, আপনার সঙ্গে চলিয়ে চলবার আমি চেষ্টা করছি। ये याद रखिएगा क्या बहुत हो गया है, खामोश, अबे बहुत हो गया, अब खामोश करने का वक्त आ गया है। इसलिए मैं आपसे अभी आज्ञा लेके मैं अभी आसनसोल जा रहा हूं और बहुत जल्दी बहुत बड़े कार्यक्रम में यहां आपके सामने उपस्थित होगा। आप तमाम लोग जिंदाबाद, आपका घर बार व्यापार परिवार जिंदाबाद, ममता बनर्जी जिंदाबाद, जय बांग्ला, जय हिंद। बहुत जान है, बहुत। थैंक यू अखिल बाबू, थैंक यू वेरी मच। আপনার এত সুন্দর শত্রুঘ্ন সিনহা আমাদের দাদা, ওনাকে কৃতজ্ঞতা জানাচ্ছি আমরা যে এত দূর কষ্ট করে তিনি আজকের এই সভায় এসেছেন। আমি দাদার কাছে অনুরোধ করব, আমরা যখন সভা করব এরপরে ওনাকে ডাকলে যেন ওনাকে পাই। আমি আরো কিছু কথা উনি বলতেন, অনেকটা দেরি হয়ে গেছে, আসানসোলে যাবেন, উনি সবসময় আমাদের সাথে আছেন। কুণাল দাও সবসময় ঘুরছেন, জেলাতে গোটাটাই ঘুরছেন কুণাল ঘোষ।
তাই তিনি সবসময় আসেন। তাই আমাদের পক্ষ থেকে হাত তুলে সবাই বলুন, মমতা ব্যানার্জি জিন্দাবাদ, মমতা ব্যানার্জি জিন্দাবাদ, জয়